హాయ్ అండి. ఈరోజు టీ పెట్టుకున్నాము. అంటే టీ అందరికీ వచ్చు కదా, అంటే రాని వాళ్ళు కూడా ఉంటారు కదా, అందుకని పెడుతున్నాను. స్టవ్ వెలిగించి గిన్నె పెట్టి పాలు పోసానండి. ఒక గ్లాసు, టీ గ్లాస్ అంత పాలు పోసాను. అంటే తాగితే ఇద్దరికి సరిపోద్ది, లేదంటే ఒకరు తాగితే ఒకరు తాగేయచ్చు. 1.5 టీ స్పూను, 1 టీ స్పూన్ అనుకోండి టీ పొడి వేసాను. అల్లం ఇలా చితక్కొట్టుకుని చిన్న ముక్క అనమాట, ఇంత ముక్క చితక్కొట్టుకుని ఇలాగ వేసాను. ఇది వచ్చేసి సొంటి పౌడరు, తర్వాత మిరియాల పౌడర్, దాల్చిన చెక్క ఉంటుంది కదండి, అది అనమాట. 3 కలిపి చేసింది. దీన్ని కొద్దిగా వేస్తున్నాను. దగ్గు, జలుబు, తర్వాత కొంచెం గొంతు పట్టేసినా, ఏం చేసినా, గొంతు నొప్పుకున్నా ఇది కొంచెం వేసుకుంటే బాగుంటుందండి, ఫ్రీ అయిపోద్ది. ఇదేంటంటే మసాలా టీ టైప్ అనమాట. అల్లం వేసాను కదా, యాలక్కాయలు వేస్తున్నాను. పెద్ద అయితే ఒకటి సరిపోద్ది, చిన్న యాలక్కాయలు అనమాట, 3 వేస్తున్నాను. టీ అప్పుడే మరగడం స్టార్ట్ అయింది. యాలక్కాయలు చితక్కొట్టని వేస్తున్నాను. ఇప్పుడు మనకి ఎంత స్వీట్ అయితే తాగుతామో అంత వేసుకోవాలి. నేనైతే 1 స్పూన్ వేస్తున్నాను, సరిపోద్ది. ఇందులో పంచదార కాకుండా బెల్లం కూడా వేసుకోవచ్చండి, చాలా బాగుంటుంది. ఇప్పుడే మంచి స్మెల్ వస్తుంది టీ అయితే. ఒక 5 నిమిషాలు మరిగించుకోవాలండి. మరిగించుకున్నాక అప్పుడు మనం టీ అయితే రెడీ అండి. టీ వేసుకుందాము. బాగా ఎక్కువసేపు మరిగించుకుంటే టీ టేస్ట్ పోద్దండి. ఏంటంటే ఎంతవరకు మరగల, ఒక టీ పెట్టుకున్న తర్వాత ఒక 5 నిమిషాలు మరిగించుకుంటే సరిపోద్ది. టీ అనేది కలర్ రావాలి. ఏంటంటే దీనిలో వీడియోలో కలర్ తక్కువ కనిపిస్తుంది, కానీ ఇది డార్క్గా ఉందండి. బెల్లంతో కూడా ట్రై చేయండి, చాలా బాగుంటుంది. టీ అయితే టేస్ట్గా ఉంటుంది. స్టవ్ ఆఫ్ చేస్తున్నాను. టీ అయితే రెడీ అయిపోయింది. మళ్ళీ చెప్తున్నానండి, ఇది టీ చేసుకోవడం రాని వాళ్ళకే, టీ కానీ కాఫీ కానీ పెట్టడం రాదు కదా, వాళ్ళ కోసమే, వచ్చిన వాళ్ళకి కాదు.
ఎంతమంది ఇలా నురగొచ్చి ఇలాగా తాగుతారు? ఎంతమందికి ఇలా ఇష్టమో కామెంట్ చేయండి. నాకైతే చాలా ఇష్టం, ఇలా ఉండాలి టీ అంటే. ఓకే ఫ్రెండ్స్, టీ తాగుదాం రండి. ఓకే, బాయ్ ఫ్రెండ్స్.